މިއީ ހަމައެކަނި އައްޝޫރާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ޙާ، މީމް، ޢައިން، ސީން، ޤާފް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. ކަލޭގެފާނަށާއި ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލުންނަށް ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲ ވަޙީ ކުރައްވަނީ އެފަދައިންނޭ. އުޑުތަކުގައި ވާހާ ތަކެއްޗާއި ބިމުގައި ވާހާ ތަކެތި މިލްކުވެގެން ވަނީ އެކަލާނގެއަށޭ. އަދި އެކަލާނގެއީ އެންމެ މަތިވެރި، އެންމެ މާތް ރަސްކަލާނގެ. ﷲގެ ކީރިތިވަންތަކަމުން ނުވަތަ މުޝްރިކުންގެ ޝިރުކު ކުރުމުގެ ބަހުގެ ބިރުވެރިކަމުން އުޑުތައް އެތަކެތީގެ މަތިން ފަޅަފަޅައިގެން ދިއުމާ ގާތްވެ، އަދި މަލާއިކަތުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ދަންނަވަތޭ. އަދި ބިމުގައިވާ މީހުންނަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރައްވަތޭ. ދަންނާށޭ، ހަމަ ކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ފިޔަވާ އެހީތެރިންތަކެއް ހިފި މީހުން ދަންނާށޭ، ﷲ އެއުރެންގެ މައްޗަށް މޮޅަށް ބައްލަވާ ވޮޑިގެންވޭ. އަދި އެއުރެންގެ ކަންތައްތައް ޙަވާލު ކުރައްވާފައިވާ ވަކީލަކު ކަމުގައި ކަލޭގެފާނު ވެވަޑައިގެން ނުވަމެވެ. އަދި ހަމަ އެފަދައިން ޢަރަބި ބަހުންވާ ޤުރުއާނެއް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރެއްވީމެ. އެއީ މާތް ރަށުގެ، އެބަހީ މައްކާގެ އަހުލުވެރިންނާއި އެތާނގަ ވަށައިގެންވާ މީހުންނަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައި. އަދި ޚަލްޤުތަކުން އެއްކުރައްވާ ދުވަހާމެދު އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެ ދުވަހާ މެދަކު ޝައްކެއް ނެތޭ. އެ ދުވަހުން އެއްބަޔަކު ވާހުށީ ސުވަރުގޭގައި، އަދި އަނެއްބަޔަކު ވާހުށީ ނަރަކައިގައި. އަދި ﷲ އިރާދަ ކުރެއްވިނަމަ، އެއުރެން އެއް އުއްމަތެއް ކަމުގައި ލައްވައިފީހެ. އެހެނެއްކަމަކު، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު އެކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް ވައްދަވަތޭ. އަދި އަނިޔާވެރިންނަށް އެދުވަހުން އެހީތެރިއެއްވެސް އަދި ނަޞްރުވެރިއެއްވެސް ނުވޭ. ނުވަތަ އެއުރެން ﷲ ފިޔަވާ އެހީތެރިންތަކެއް ހޯދީ ހެއްޔެ؟ ފަހެ އެހީތެރިޔަކީ ހަމަ ﷲއޭ. އަދި އެކަލާނގެ މަރުވެފައިވާ ތަކެތި ދިރުއްވަތޭ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން އެކަމަކާ މެދުގައި ޚިލާފުވާ ކޮންމެ ކަމެއްގެ ޙުކުމް ކުރެއްވުން ވަނީ ﷲއަށޭ. އެއީ ﷲއޭ، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެއަށް ތިމަންކަލޭގެފާނު ވަކީލު ކުރައްވައިފީމެ. އަދި ތައުބާ ވަނީ ހަމަ އެކަލާނގެ ޙަޟްރަތަށޭ. އެކަލާނގެއީ އިސްވެދިޔަ މިސާލަކާ ނުލާ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ތެރެއިން އަނބިން ލެއްވި. އަދި އެކަލާނގެ ނަޢަމް ސޫފީގެ ތެރެއިން ދެ ޖިންސުގެ ތަކެތި ލެއްވި. އެކަލާނގެ އެގޮތުން ތިޔަބައިމީހުން ގިނަ ކުރައްވަތޭ. އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވަތޭ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ދަތިކުރައްވަތޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށްޓަކާ އެކަލާނގެ ޝަރްޢު ކުރެއްވި ދީނަކީ އެކަލާނގެ ނޫޙުގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި ދީނެއް. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ދީނެއް. އަދި އިބްރާހީމްގެފާނަށާއި، މޫސާގެފާނަށާއި، ޢީސާގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި ދީނެއް. އެ ވަޞިއްޔަތަކީ ތިޔަބައިމީހުން ދީން ޤާއިމް ކުރާށޭ. އަދި އޭގާ ތިޔަބައިމީހުން ބައިބައި ނުވާހުށިކަމެއް. ތިޔަބައިމީހުން އެކަމަކަށް ތިޔަ ގޮވާލާ ކަންތައް މުޝްރިކުންގެ މައްޗަށް ބޮޑު ކަމަކަށް ވި. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކު ޚިޔާރު ކުރައްވަތޭ. އަދި އެކަލާނގެއަށް ތައުބާވެ ރުޖޫޢަވާ މީހާއަށް ތެދުމަގު ދައްކަވަތޭ. އަދި ބައިބައިވުމަކީ ނުބައި ކަމެއްކަން އެއުރެންނަށް އެނގުނު ފަހުން މެނުވީ އެއުރެން ބައިބައިވެ ޚިލާފެއް ނުވޭ. އެއީ އެއުރެންގެ މެދުގައިވާ ދެކޮޅުވެރިކަމާއި ޙަސަދަވެރިކަމުންނޭ. އަދި ކަނޑައެޅިގެންވާ ވަގުތަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ޢަޒާބު ދެއްވުމުގެ ބަސްފުޅެއް އިސްވެ ގޮސްފާ ނުވާނަމަ، އެއުރެންގެ މެދުގައި ނިޔާ ކަނޑައެޅުއްވީސްކަން ކަށަވަރެއް. އަދި ހަމަ ކަށަވަރުން އެއުރެންގެ ފަހުން ފޮތް ވާރުތަވީ މީހުން ވަނީ އެ ފޮތާމެދު ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރެއް. އެކަމަށްޓަކާ ބައިބައިވުމުން ދުރުހެލިވެ، އެންމެން އެކަތިގަނޑަކަށް ވުމަށް ފަހެ ކަލޭގެފާނު ގޮވާލައްވާށި. އަދި ކަލޭގެފާނަށް އަމުރު ކުރެއްވި ފަދައިން ސީދާވެވަޑައިގަންނަވާށި. އެއުރެން އެދޭ ބާޠިލު ގޮތްތަކަށް ކަލޭގެފާނު ތަބަޢަވެވަޑައިނުގަންނަވާށި. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ބާވާލެއްވި ކޮންމެ ފޮތަކަށް އަހުރެން އީމާން ވެއްޖައީމެ. އަދި އަހުރެންނަށް އަމުރު ކުރައްވާފާ ވަނީ، ތިޔަބައިމީހުންގެ މެދުގަ ޢަދުލުވެރި ގޮތުގަ ކަންތައް ކުރުމަށެ. ﷲ އީ އަޅަމެންގެ ވެރި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންގެ ވެސް ވެރި ރަސްކަލާނގެ. ތިމަންމެންނަށް ތިމަންމެންގެ ޢަމަލުތަކެއް، އަދި ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ޢަމަލުތަކެއް. ތިޔަބައިމީހުންނާ އަހުރެމެންނާ ދެމެދު ޖަދަލުކޮށް ޒުވާބު ކުރުމެއް ނެތެ. ﷲ އަހުރެމެން އެންމެން ޤިޔާމަތްދުވަހުގަ އެއްކުރައްވާނެތެ. އަދި އެނބުރި ދިޔުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށެ. މީސްތަކުން އެކަލާނގެ ދީން ޤަބޫލުކޮށް އިޖާބަ ދިނުމަށްފަހު، ﷲ ގެ ދީނާމެދު ޖަދަލުކުރާ މީހުންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެންގެ ޙުއްޖަތް ބާޠިލުވެގެންވާ ބައެކޭ. އަދި އެއުރެންގެ މައްޗަށް ކޯފާ ހުއްޓޭ. އަދި އެއުރެންނަށްޓަކާ އާޚިރަތުގަ ވަނީ ގަދަފަދަ ޢަޒާބެއް. ޙައްޤު ގޮތުގަ ފޮތާއި ޢަދުލު އިންސާފު ބާވާލެއްވީ ﷲ އޭ. ޤިޔާމަތް ވުމުގެ ވަގުތު ގާތްވެގެންވާކަން ކަލޭގެފާނަށް އަންގައިދެނީ ކޮން އެއްޗެއްތޯއޭ؟ އެދުވަހަށް، އެބަހީ ޤިޔާމަތް ދުވަހަށް އީމާންވާ މީހުން އެ ދުވަސް އަވަހަށް އައުމަށް އެދޭނެތެ. އަދި އީމާންވި މީހުން އެ ދުވަހަށް ބިރުވެތިވާނެތެ. އެ ދުވަހަކީ ހަމަކަށަވަރުން ޙައްޤު ގޮތުގަ އަންނާނޭ ދުވަހެއްކަން އެއުރެން ދަނެތެ. ދަންނާށެ، ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހާމެދު ޖަދަލުކުރާ މީހުން ވަނީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގާކަން ކަށަވަރޭ. ﷲ އީ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާވަންތަކަން ބޮޑު ރަސްކަލާނގެ. އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް ރިޒުޤު ދެއްވަތެ. އަދި އެކަލާނގެއީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އާޚިރަތުގެ ޘަވާބަށް އެދި މަސައްކަތްކުރާ މީހާޔަށް އޭނާގެ ޘަވާބު ތިމަން ރަސްކަލާނގެ އިތުރުކުރައްވާ ހުށީމެ. އަދި ދުނިޔޭގެ މަންފާތަކަށް އެދޭ މީހާޔަށް ތިމަން ރަސްކަލާނގެ އެއިން ދެއްވާ ހުށީމެ. އަދި އާޚިރަތުގަ އޭނާޔަށް ޘަވާބުގެ އެއްވެސް ނަޞީބެއް ނެތެ. ނުވަތަ ﷲ އިޛްނަ ދެއްވާފާ ނުވާ ދީނެއް އެއުރެންނަށް ޝަރްޢުކޮށް ކަނޑައަޅައިދިން ޝަރީކުންތަކެއް އެއުރެންނަށް ވޭ ހެއްޔެ؟ ޖަޒާ ދެއްވުން ކަނޑައެޅިގެންވާ ދުވަހަށް ލަސްކުރެއްވުމުގެ ކަލިމަފުޅު ނުވާނަމަ، އެއުރެންގެ މެދުގަ ނިޔާ ކަނޑައެޅުއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އަނިޔާވެރިން އެއުރެން ހޯދި ނުބައި ކަންތަކަށް ލިބޭ ޢަޒާބަށް ބިރުވެތިވާތީ އެ ދުވަހުން ތިބާ ދެކޭނޫއެ. އެ ޢަޒާބު އައިސް އެއުރެންނަށް ޖެހޭ ހުއްޓޭ. އަދި އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ވާހުށީ ސުވަރުގޭގެ ބަގީޗާތަކުގައި. އެއުރެން އެދޭ ކަންތައް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެންނަށް ވޭ. ބޮޑުވެގެންވާ ފަޟްލުވަންތަ ކަމަކީ ހަމަ އެއީއޭ. އެއީ އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ އެކަލާނގެ އަޅުތަކުންނަށް ﷲ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ކަންތަކެއް. ކަލޭގެފާނު ވިދާޅުވާށި، އެކަމުގެ މައްޗަށް އެބަހީ ތިމަންކަލޭގެފާނުގެ ރަސޫލުކަން އިއްވެވުމުގެ މައްޗަކަށް ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންގެ ކިބަޔަކުން އެއްވެސް އުޖޫރަޔަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ. ގާތްތިމާގެ ކަމުގެ ލޯބިމެނުވީއޭ. އަދި ހެޔޮކަމެއް ކުރާ މީހާޔަށް ތިމަން ރަސްކަލާނގެ އެކަމުގަ ހެޔޮކަން އިތުރުކޮށްދެއްވާ ހުށީމޭ. ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ގިނަ ގިނައިން ޝުކުރު ޤަބޫލު ކުރައްވާ ރަސްކަލާނގެ. ނުވަތަ އެކަލޭގެފާނު ﷲ އާ މެދު އިތުރުފުޅެއް ހެއްދެވީ ކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ފަހެ، ﷲ އިރާދަ ކުރައްވާނަމަ، ކަލޭގެފާނުގެ ހިތްޕުޅުގަ ސިއްކަ ޖައްސަވައިފީހެ. އަދި ﷲ ބާޠިލު ފުއްސަވާ، އެކަލާނގެ ކަލިމަފުޅުތަކުން ޙައްޤު ސާބިތު ކުރައްވަތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގަ ވާހާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ، އެކަލާނގެ އަޅުތަކުންގެ ކިބައިން ތައުބާ ޤަބޫލު ކުރައްވާ، ނުބައި ކަންތަކަށް ޢަފޫ ކުރައްވާ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އީމާންވެ، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް އެކަލާނގެ އިޖާބަ ދެއްވާ، އެކަލާނގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން އިތުރުކޮށްދެއްވަތެ. އަދި ކާފިރުންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓެ. ﷲ އެކަލާނގެ އެންމެހާ އަޅުންނަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވައިފި ނަމަ، ބިމުގައި އެއުރެން ބޮޑާވެ އަނިޔާވެރިވެގެންފީހޭ؟ އެހެނެއްކަމަކު، އެކަލާނގެ ރިޒްޤު ބާވާލައްވަނީ، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް ވަކި މިންވަރަކަށެވެ. ހަމަކަށަވަރުން އެކަލާނގެއީ، އެކަލާނގެ އަޅުތަކުންގެ ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ، އެއުރެންގެ އުއްމީދު ކެނޑުމަށްފަހު، ވާރޭ ވެއްސަވާ، އެކަލާނގެ ރަޙްމަތް ފަތުރުއްވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ އެހީތެރިވަންތަ ރަސްކަލާނގެ. އަދި އުޑުތަކާއި، ބިމާއި، އެ ދެތާނގާ ފަތުރުއްވާފައިވާ ދިރޭ ތަކެތި ހެއްދެވުމީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އަދި އެކަލާނގެއީ، އެކަލާނގެ އިރާދަ ކުރައްވާ ހިނދު، އެތަކެތި އެއްކުރެއްވުމަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށް ޖެހޭހާ މުޞީބަތެއް ޖެހެނީ، ތިޔަބައިމީހުންގެ އަތްތަކުން ހޯދި ކަންތަކުގެ ސަބަބުންނޭ. އަދި އެކަލާނގެ ގިނަ ފާފަތައް ޢަފޫ ކުރައްވަތޭ. އަދި ތިޔަބައިމީހުންނީ ބިމުގައި ﷲ ނުކުޅައްދާ ރެކިގެން ދާނޭ ބަޔަކު ކަމުގައި ނުވޭ. އަދި ތިޔަބައިމީހުންނަކަށް ﷲ ފިޔަވާ އެއްވެސް އެހީތެރިޔަކު އަދި ނަޞްރު ދޭނޭ މީހަކުވެސް ނުވޭ. އަދި ކަނޑުގައި ދުވާ ފަރުބަދަތައް ފަދަ އުޅަނދުތަކަކީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ތަކެއްޗެއް. އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ވައި މަޑު ކުރައްވާފީހެ. ފަހެ އޭރުން އެ އުޅަނދުތައް ފެންމަތީގައި ހުއްޓި ހުރެދާނެތެ. ހަމަކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ގިނަ ކޮންމެ މީހަކަށް އެކަންތަކުގައި ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ނުވަތަ އެއުރެން ހޯދި ނުބައި ކަންތަކުގެ ސަބަބުން އެ އުޅަނދުތައް ހަލާކު ކުރައްވާފީހެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ ނަމަ، އެއުރެންގެ ގިނަ ފާފަ ޢަފޫ ކުރައްވާފީހެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާ މެދުގައި ޖަދަލުކުރާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބުން ފިލަން ދާނޭ ތަނެއް ނެތްކަން އެނގުމަށްޓަކައި. ފަހެ ތިޔަބައިމީހުންނަށް ދެއްވި ކޮންމެ އެއްޗަކީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ވަގުތީ އުފަލެކޭ. އަދި އީމާންވެ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަކީލު ކުރާ މީހުންނަށް ﷲ ގެ ޙަޟްރަތުގައިވާ ޘަވާބު ހެޔޮކަން ބޮޑޭ. އަދި ދެމިހުރުން ބޮޑުމެޔޭ. އަދި އެއުރެންނީ ބޮޑެތި ފާފަތަކާއި ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިވެ ތިބޭ މީހުންނޭ. އަދި އެއުރެންނީ ރުޅި އަތުވެއްޖެ ހިނދެއްގައި މާފު ކުރާ ބައެކޭ. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އިޖާބަދީ، އަދި ނަމާދު ޤާއިމް ކުރި މީހުންނޭ. އަދި އެއުރެންގެ ކަންތައްތައް އެއުރެންގެ މެދުގައި ވަނީ މަޝްވަރާގެ މަތިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން އެއުރެން ހޭދަކުރެތޭ. އަދި އެއުރެންނީ އެއުރެންނަށް އަނިޔާވެރިވުމެއް އަންނަ ހިނދު ނަޞްރު ލިބިގަންނަ މީހުންނޭ. ނުބައި ކަމެއްގެ ޖަޒާއަކީ އެއާ އެއްފަދަ ނުބައި ކަމެކޭ. ފަހެ ނުބައި ކަމެއް ކޮށްފި މީހާޔަށް ޢަފޫކޮށް، ޞުލްޙަވެރިވެގަތް މީހާގެ ޘަވާބު ވަނީ ﷲ ގެ ޙަޟްރަތުގައޭ. ހަމަކަށަވަރުން އެކަލާނގެ އަނިޔާވެރިން ދެކެ ލޯބިވެ ވޮޑިގެނެއް ނުވެތޭ. އަނިޔާ ލިބުމަށްފަހު ނަޞްރު ލިބިގެންފި މީހާ ދަންނާށި. ފަހެ އެއުރެންގެ މައްޗަކަށް ކުށްވެރި ކުރުމުގެ އެއްވެސް މަގެއް ނެތޭ. އެކަމަކު ކުށްވެރި ކުރުމުގެ މަގެއް އޮތްކަން ކަށަވަރީ، މީސްތަކުންނަށް އަނިޔާވެރިވެ، އަދި ބިމުގައި ޙައްޤަކާ ނުލާ ބަޣާވާތްތެރިވެ، ފަސާދަ ކުރާ މީހުންގެ މައްޗަށޭ. އެއުރެންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ކެތްތެރިވެ ޢަފޫކުރި މީހާ ދަންނާށޭ. ހަމަކަށަވަރުން އެކަންކަން ވަނީ ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިންކަން ކަށަވަރޭ. ﷲ އެމީހަކު މަގުފުރައްދަވާ މީހާ ދަންނާށި. ފަހެ އެކަލާނގެ ފިޔަވާ އޭނާޔަށް އެއްވެސް އެހީތެރިޔަކު ނުވާނެ. އަދި އަނިޔާވެރިންނަށް ޢަޒާބު ފެންނަ ހިނދު އެއުރެން ބުނާތީ ތިބާ ދެކެ ނޫއޭ. ދުނިޔެއަށް އަލުން އެނބުރި ދިޔުމަށް އެއްވެސް މަގެއް ވޭ ހެއްޔޭ؟ އަދި ނިކަމެތިވެ، ބިރުގެން ވައްކަޅިން ބަލާ ޙާލު، އެއުރެން ނަރަކަޔަށް ހުށަހަޅުއްވާތީ ތިބާ ދެކެ ނޫއޭ. އަދި އީމާންވި މީހުން ބުނާނެތެ، ހަމަކަށަވަރުން ގެއްލުންވި މީހުންނީ ޤިޔާމަތް ދުވަހުގަ އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާއި އަހުލުވެރިން ގެއްލެނި ކުޅަ މީހުންނޭ. ދަންނާށެ، ހަމަކަށަވަރުން އަނިޔާވެރިން ވަނީ ދެމިހުންނަނިވި ޢަޒާބެއްގައި. އަދި ﷲ ފިޔަވާ އެއުރެންނަށް ނަޞްރު ދޭނޭ އެއްވެސް އެހީތެރިޔަކު އެއުރެންނަކަށް ނުވާ ހުއްޓެ. އަދި ﷲ މަގުފުރައްދަވާ މީހާ ދަންނާށެ. ފަހެ އެމީހަކަށް ސަލާމަތްވާނޭ އެއްވެސް މަގެއް ނުވޭ. ﷲ ގެ ޙަޟްރަތުން ރައްދު ނުކުރެވޭނެ ދުވަހެއް، އެބަހީ ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުން އިޖާބަ ދޭށި. އެދުވަހުން ތިޔަބައިމީހުން ސަލާމަތްވާން ދާނެ އެއްވެސް ތަނެއް ތިޔަބައިމީހުންނަކަށް ނުވޭ. އަދި ތިޔަބައިމީހުންގެ ޢަޒާބަށް އިންކާރު ކުރާނޭ މީހަކުވެސް ތިޔަބައިމީހުންނަކަށް ނުވޭ. ފަހެ އެއުރެން ފުރަގަސްދީފި ނަމަ ދަންނާށި. ފަހެ އެއުރެންގެ މައްޗަށް ބެލެހެއްޓުންތެރިޔަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. އިއްވެވުން މެނުވީ ކަލޭގެފާނުގެ މައްޗަކަށް ނުވޭ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތެއްގެ ރަހަ ތިމަން ރަސްކަލާނގެ އިންސާނާޔަށް ދައްކަވާފި ނަމަ، އެކަމަށް އޭނާ އުފާކުރެތެ. އަދި އެއުރެންގެ އަތްތަކުން އިސްކުރި ފާފަތަކުގެ ސަބަބުން އެއުރެންނަށް ނުބައިކަމެއް ޖެހިއްޖެ ނަމަ، ފަހެ ހަމަކަށަވަރުން އިންސާނާއީ ނިޢުމަތްތަކަށް ދެކޮޅު ހަދާ ކާފިރުވާ މީހެކޭ. އުޑުތަކާއި ބިމުގެ ވެރިކަން ވަނީ ﷲ އަށޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް އެކަލާނގެ ހައްދަވަތެ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އަންހެން ދަރިން ދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ފިރިހެން ދަރިން ދެއްވަތެ. ނުވަތަ އެއުރެންނަށް ފިރިހެން ދަރިންނާއި އަންހެން ދަރިން ދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު ދަރިމައި ނުވާ މީހަކު ކަމުގާ ލައްވަތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ވަޙީއަކުން، އެބަހީ އިލްހާމަކުން ނުވަތަ ހުވަފެނަކުން، ނުވަތަ ފަރުދާއެއްގެ އަނެއް ފަރާތުން، ނުވަތަ މަލާއިކަތަކު ފޮނުއްވާ، އެކަލާނގެ އިޛްނަފުޅާއެކު، އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް ވަޙީ ކުރެއްވުމުން މެނުވީ، އެއްވެސް އާދަމްގެ ދަރިޔަކަށް ﷲ ބަސް ވަޙީ ކުރެއްވުމެއް ނުވޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މަތިވެރިވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަދި ހަމައެފަދައިން ތިމަން ރަސްކަލާނގެ އަމުރުފުޅުން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ޤުރުއާން ވަޙީ ކުރެއްވީމެ. ފޮތަކީ ކޮން އެއްޗެއްކަން، އަދި އީމާނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނު ކުރިން ދެނެވަޑައިގަންނަވާ ކަމުގާ ނުވަމެ. އެހެނެއްކަމަކު، ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް، ތިމަން ރަސްކަލާނގެ އެއިން ތެދުމަގު ދައްކަވާ ނޫރެއްކަމުގާ އެ ޤުރުއާން ލެއްވީމެ. އަދި ހަމަކަށަވަރުން ކަލޭގެފާނު މަގު ދައްކަވަނީ ސީދާވެގެންވާ ތެދުމަގަށްކަން ކަށަވަރޭ. އެއީ ﷲ ގެ މަގެއް. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ދަންނާށި، ކަންތައްތައް ރުޖޫޢަވާހުށީ ﷲ ގެ ޙަޟްރަތަށޭ.